హలో హాయ్ ఎవ్రీవన్, వెల్కమ్ టు అవర్ ఛానల్. ఈ వీడియోలో వచ్చేసి మనం వేవ్స్ గురించి చూద్దాం. వేవ్స్ అంటే తెలుగులో వచ్చేసి తరంగాలు. మనకు ఆర్ఆర్బీ గ్రూప్ డీలో డెఫినెట్గా వేవ్స్ గురించి 1 క్వశ్చన్ వచ్చే అవకాశం ఉంది. క్లియర్గా నేర్చుకోండి వేవ్స్ గురించి. ఓకే, ఈ వీడియోలో మనం క్లియర్గా మనకు ఆర్ఆర్బీ గ్రూప్ డీలో ఎటువంటి టైప్ ఆఫ్ క్వశ్చన్స్ వచ్చేసి మనకు ఈ యొక్క తరంగాల చాప్టర్ నుంచి అడుగుతారనేది క్లియర్గా మనం నేర్చుకుందాం ఫ్రెండ్స్. ఇక్కడ చూడండి, మనకు ఇక్కడ తిరియక తరంగాలు, అదే దాన్ని వచ్చేసి ట్రాన్స్వర్స్ వేవ్స్ అని అంటారు. మనకు తిరియక తరంగాలు, అనుదీర్ఘ తరంగాలు, లాంగిట్యూడల్ వేవ్స్ గురించి మనకు క్వశ్చన్ అయితే ఇక్కడ ఆర్ఆర్బీ గ్రూప్ డీలో ఫ్రేమ్ చేయడం జరుగుతుంది. ఒకసారి మనకు క్లియర్గా చూద్దాం తిరియక తరంగాలు అంటే ఏమిటి. ఓకే, ఇక్కడ గమనించండి, మనకు వేవ్స్ వచ్చేసి ఇంగ్లీష్ వచ్చేసి వేవ్స్ అంటారు, తెలుగులో వచ్చేసి తరంగాలు అంటారు. తరంగాలు వచ్చేసి మనకు ట్రాన్స్వర్స్ వేవ్స్, అదేవిధంగా లాంగిట్యూడల్ వేవ్స్ వచ్చి మనకు 2 టైప్స్ ఉంటాయి. ఇక్కడ చూడండి, తిరియక తరంగాలు, అనుదీర్ఘ తరంగాలు అనమాట. మనం చూడండి, ఫస్ట్ వచ్చేసి మనకు తిరియక తరంగాల గురించి చూద్దాం. ట్రాన్స్వర్స్ వేవ్స్ గురించి డెఫినేషన్ మీరు గుర్తుపెట్టుకోండి, లేకుంటే జస్ట్ వచ్చేసి పర్పెండికులర్లో ఉంటుంది, అంటే లంబంగా ఉంటుందని గుర్తుపెట్టుకోండి ఫ్రెండ్స్. తిరియక తరంగాలు అంటే మనకు లంబంగా ఉంటాయని గుర్తుపెట్టుకోండి. ట్రాన్స్వర్స్ వేవ్స్ వచ్చేసి మనకు పర్పెండికులర్ ఉంటాయని గుర్తుపెట్టుకుంటే, పర్పెండికులర్ డైరెక్షన్లో ఉంటుందని గుర్తుపెట్టుకోండి జస్ట్ అనమాట. మీకు ఓల్డ్ డెఫినేషన్ గుర్తైనా పెట్టుకోండి, లేకుంటే జస్ట్ ట్రాన్స్వర్స్ వేవ్స్ అనేది పర్పెండికులర్ డైరెక్షన్లో ఉంటాయని గుర్తుపెట్టుకోండి అనమాట. చూడండి, ఇన్ ట్రాన్స్వర్స్ వేవ్స్ ది వైబ్రేషన్ ఆఫ్ ది పార్టికల్స్ ఆఫ్ ది మీడియం ఆర్ పర్పెండికులర్ టు ది డైరెక్షన్ ఆఫ్ ట్రాన్స్మిషన్ ది ప్రొపగేషన్ ఆఫ్ ది వేవ్ అనమాట. చూడండి, తిరియక తరంగాల్లో యానకం యొక్క కణాల కంపనం తరంగ వ్యాప్తి ప్రసారం దిశకి ఏ విధంగా ఉంటుందంటే లంబంగా ఉంటుందన్నమాట. చూడండి, ఒకసారి ఇక్కడ డయాగ్రామ్ గమనించండి. ఇది వచ్చేసి ట్రాన్స్వర్స్ వేవ్స్ అనమాట. ఇలా వచ్చేసి మనకు ఇలా ఒక తరంగం వెళ్తుందంటే ఇక్కడ చూడండి, ఇలా లంబంగా వెళ్తుంది కదా, ఇలా లంబంగా వెళ్ళేదాన్ని ఏమంటారంటే మనకు ట్రాన్స్వర్స్ వేవ్స్ అని అంటారు ఫ్రెండ్స్, గుర్తుపెట్టుకోండి. ఓకే, మనకు జస్ట్ వచ్చేసి మనకు డెఫినేషన్స్ అంతా మనకు మ్యాక్సిమం అయితే మనకు నేర్చుకోండి, లేకుంటే జస్ట్ వచ్చేసి ట్రాన్స్వర్స్ వేవ్స్ అంటే పర్పెండికులర్ డైరెక్షన్లో వెళ్తాయని గుర్తుపెట్టుకోండి ఫ్రెండ్స్. మనకి ఇక్కడ ఎగ్జాంపుల్స్ అనేది చాలా ఇంపార్టెంట్ అనమాట మనకు ట్రాన్స్వర్స్ వేవ్స్ గురించి. చూడండి, ఇక్కడ వాటర్ వేవ్స్ కానీ, లైట్ వేవ్స్, అదేవిధంగా ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్, అదేవిధంగా ఓషియన్ వేవ్స్ అనమాట. ఈ 4 వచ్చేసి మనకు తిరియక తరంగాల కిందికి రావడం జరుగుతుంది, గుర్తుపెట్టుకోండి. నీటి తరంగాలు, కాంతి తరంగాలు, విద్యుదయస్కాంత తరంగాలు, సముద్ర తరంగాలు అనమాట. ఇవన్నీ వచ్చేసి మనకు వేటి ఎగ్జాంపుల్స్ అంటే మనకు ట్రాన్స్వర్స్ వేవ్స్ అనమాట, గుర్తుపెట్టుకోండి. తిరియక తరంగాల యొక్క ఎగ్జాంపుల్ అనమాట. మనకి ఈ ఎగ్జాంపుల్స్ మీద కూడా మన క్వశ్చన్ ఫ్రేమింగ్ అయితే ఉంటుందన్నమాట. ఓకే, ఇది వచ్చేసి మనకు టైప్ 1లో వచ్చేసి ట్రాన్స్వర్స్ వేవ్స్ గురించి, తిరియక తరంగాల గురించి. ఒకసారి క్వశ్చన్ చూడండి, ఏమడిగారో, వాట్ ఆర్ ది ట్రాన్స్వర్స్ వేవ్స్ అని, మనకు తిరియక తరంగాలు అంటే ఏమిటని మనకు క్వశ్చన్ అయితే అడగడం జరిగింది. ఇక్కడ చూడండి, ఫస్ట్ ఆప్షన్ చూడండి, in these waves the particles of the medium vibrate perpendicular to the direction of the propagation of the waves. చూడండి, ఇక్కడ పర్పెండికులర్ డైరెక్షన్, చూడండి ఇక్కడ పర్పెండికులర్ డైరెక్షన్ అని మీకు ఏం చెప్పాను, పర్పెండికులర్ డైరెక్షన్ కింద ఇచ్చినటువంటి ఆప్షన్లో ఉంటే ఏం చెప్పాను, అది వచ్చేసి మనకు తిరియక తరంగాలు అవుతుంది, ట్రాన్స్వర్స్ వేవ్స్ అవుతుంది అనమాట. కాబట్టి మన ఆప్షన్ వచ్చేసి ఆప్షన్ ఏ ఈజ్ కరెక్ట్ ఆన్సర్ అనమాట. చూడండి, ఇక్కడ మనకు ఇన్ దీస్ రిమైనింగ్ ఆప్షన్ కూడా ఒకసారి చూడండి ఏమి ఇచ్చారో. ఇన్ దీస్ ఆప్షన్ ది పార్టికల్స్ ఆఫ్ ది మీడియం వైబ్రేట్ ఇన్ ది ప్యారలల్ డైరెక్షన్ ఆఫ్ ది ప్రొపగేషన్ ఆఫ్ ది వేవ్స్ అనమాట. ప్యారలల్ డైరెక్షన్ అంటే ఏంది, ప్యారలల్ డైరెక్షన్ అని ఇచ్చాడు అనుకోండి, అది లాంగిట్యూడినల్ వేవ్స్ అవుతుంది అనమాట. లాంగిట్యూడినల్ వేవ్స్ అనమాట. లాంగిట్యూడినల్ వేవ్స్ అంటే మనకు వచ్చేసి తెలుగులో వచ్చేసి అనుదీర్ఘ తరంగాలని అంటారు ఫ్రెండ్స్, గుర్తుపెట్టుకోండి. దీస్ 3 ఆప్షన్ చూడండి, దీస్ ఆర్ వేవ్స్ విచ్ డు నాట్ రిక్వైర్ మీడియం ఫర్ దేర్ ప్రొపగేషన్ అనమాట. ఇవి వాటి వ్యాప్తికి యానకం అవసరం లేని తరంగాలు. దీస్ ఆర్ లాంగిట్యూడల్ మెకానికల్ వేవ్స్. ఈ రెండు దానికి సంబంధించిన ఆప్షన్స్ కాదు ఫ్రెండ్స్, గుర్తుపెట్టుకోండి. మనకు ఫస్ట్ ఆప్షన్ ఏమి ఇచ్చాడు, తిరియక తరంగాల గురించి ఇచ్చాడు. సెకండ్ ఆప్షన్ వచ్చేసి అనుదీర్ఘ తరంగాల గురించి ఇవ్వడం జరిగింది. ఓకే, గుర్తుపెట్టుకోండి. ఇక్కడ థర్డ్ ఆప్షన్ ఏమి ఇచ్చాడంటే ఇది వచ్చేసి మనకు ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ గురించి ఇచ్చాడనమాట. ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ వచ్చేసి వాటికి మనకు యానకం అవసరం లేదనమాట. ఓకే, గుర్తుపెట్టుకోండి. ఓకే, ఇక్కడ మనకి ఇచ్చినటువంటి క్వశ్చన్కి ఆన్సర్ ఏంటంటే తిరియక తరంగాలు అంటే ఏమిటంటే ఈ పర్పెండికులర్ డైరెక్షన్లో మనకు కణాల తరంగాల ప్రసరణకు లంబంగా కంపిస్తాయన్నమాట. ఈ తరంగాలలో యానకం యొక్క కణాలు తరంగాల ప్రసరణకు దిశలో లంబంగా కంపిస్తే వాటి వచ్చేసి తిరియక తరంగాలని అంటారు. లేకుంటే ఈ తరంగాలలో యానకం యొక్క కణాలు తరంగాల వ్యాప్తి యొక్క సమాంతర దిశలో కంపిస్తే వాటిని వచ్చేసి లాంగిట్యూడల్ వేవ్స్ అంటారు. వాటిని వచ్చేసి అనుదీర్ఘ తరంగాలని అంటారని గుర్తుపెట్టుకోండి ఫ్రెండ్స్. ఓకే, నెక్స్ట్ క్వశ్చన్ చూద్దాం. నెక్స్ట్ క్వశ్చన్ చూడండి, మనకు
ఇక్కడ చూడండి మనకు మెకానికల్ వేవ్స్ గురించి కూడా నేర్చుకోండి. మెకానికల్ వేవ్స్ అంటే ఏంటంటే యాంత్రిక తరంగాలు అన్నమాట. ఏ మెకానికల్ వేవ్స్ ఈజ్ ఏ వేవ్ దట్ ఈజ్ ఏ oscillation ఆఫ్ మ్యాటర్ అండ్ దేర్ఫోర్ ట్రాన్స్ఫర్స్ ఎనర్జీ త్రూ ఏ మీడియం అనమాట. చూడండి తరంగ ప్రసారానికి ఘన ద్రవ వాయుస్థితిలో ఏదో ఒక రకమైన స్థితిస్థాపక యానకం అవసరమైతే ఆ తరంగాలను యాంత్రిక తరంగాలు అంటారు ఫ్రెండ్స్. నేను సింపుల్గా దీని గురించి చెప్తాను చూడండి. యాంత్రిక తరంగాలు అంటే వాటికి డెఫినెట్గా యానకం అవసరం అనమాట. అంటే మీడియం, దానికి ఒక మీడియం కావాలి. ఒక చోటు నుంచి ఇంకో చోటికి ప్రసారం అవ్వాలంటే మీడియం కావాలని గుర్తుపెట్టుకోండి. కింద ఎగ్జాంపుల్ చూడండి, ధ్వని తరంగాలు, నీటి తరంగాలు, భూకంప తరంగాలు అనమాట. ఇవన్నీ ఒక చోటు నుంచి ఇంకో చోటికి ప్రసారం అవ్వాలంటే డెఫినెట్గా ఏముండాలి? ధ్వని తరంగాలకు, నీటి తరంగాలకు, భూకంప తరంగాలకు వచ్చేసి డెఫినెట్గా ఏం కావాలంటే మనకు వచ్చేసి మీడియం కావాలి. అంటే ఒక మీడియం కావాలన్నమాట, ఒక యానకం కావాలి. ఒక యానకం ఉంటేనే ధ్వని తరంగాలు వచ్చేసి ఒక చోటు నుంచి ఇంకో చోటికి ప్రసారం అవుతాయి. అందుకే మనకు శూన్యంలో, మనకు వ్యాక్యూమ్లో అనమాట, వ్యాక్యూమ్లో వచ్చేసి మనకు ఎటువంటి యానకం ఉండదు అనమాట. అక్కడ శూన్యంలో ఎటువంటి యానకాలు ఉండవు. కాబట్టి మనకు ఈ యొక్క సౌండ్ వేవ్స్ అనేది మనకు ప్రసారం అవ్వనమాట. అందుకే మనకు శూన్యంలో ధ్వని తరంగాలు అనేది ప్రయాణించలేవు. దానికి కారణం ఏంటంటే మనకు మెయిన్ రీజన్ ఏంటంటే అక్కడ ఎటువంటి యానకం లేదనమాట, గుర్తుపెట్టుకోండి. ఓకే, వాటర్ వేవ్స్ కానీ ఎర్త్క్వేక్ వేవ్స్ కానీ ఏ దానికి ఎగ్జాంపుల్ అంటే మనకు మెకానికల్ వేవ్స్ యొక్క ఎగ్జాంపుల్ అనమాట, గుర్తుపెట్టుకోండి ఫ్రెండ్స్. ఓకే, నెక్స్ట్ చూద్దాం. నెక్స్ట్ చూడండి, ఇన్ విచ్ టైప్ ఆఫ్ వేవ్స్ డూ వైబ్రేషన్స్ మూవ్ ప్యారలల్ టు ది డైరెక్షన్ ఆఫ్ ది వేవ్స్ మూవ్మెంట్ అనమాట. మీకు ప్యారలల్ డైరెక్షన్, క్వశ్చన్లో ప్యారలల్ డైరెక్షన్ అని కనిపిస్తేనే ఇమీడియట్లీ మీరు ఏం ఆన్సర్ చేయాలి? లాంగిట్యూడినల్ వేవ్స్ అని ఆన్సర్ చేయాలన్నమాట. అనుదైర్ఘ్య తరంగాలని మీరు ఆన్సర్ చేయాలన్నమాట. ఇన్ కేస్ క్వశ్చన్లో పర్పెండికులర్ అని ఇచ్చాడనుకోండి, మీరు ఆన్సర్ ఏం చేస్తారంటే మనకు వచ్చేసి ట్రాన్స్వర్స్ వేవ్స్ అని ఆన్సర్ చేయాలన్నమాట. తిర్యక తరంగాలని ఆన్సర్ చేశారండి. ఓకే, ఇక్కడ చూడండి, దాని గురించి నేను క్లియర్గా ఇక్కడ ఇవ్వడం జరిగింది. లాంగిట్యూడినల్ వేవ్స్ అంటే ఇన్ ఏ లాంగిట్యూడినల్ వేవ్ ది వైబ్రేషన్ ఆఫ్ ది పార్టికల్స్ ఆఫ్ ది మీడియం ఆర్ ప్యారలల్ టు ది డైరెక్షన్ ఆఫ్ ది ట్రాన్స్మిషన్ ది ప్రొపగేషన్ ఆఫ్ ది వేవ్ అనమాట. అనుదైర్ఘ్య తరంగాల యానకం యొక్క కణాల కంపనం తరంగ వ్యాప్తికి ప్రసార దిశలో ఏ విధంగా ఉంటుంది అంటే మనకు ప్యారలల్ డైరెక్షన్లో ఉంటుంది, సమాంతరంగా ఉంటుంది అనమాట. దీనికి బెస్ట్ ఎగ్జాంపుల్ వచ్చేసి సౌండ్ వేవ్స్, అదేవిధంగా అల్ట్రా సౌండ్ అనమాట. గుర్తుపెట్టుకోండి, సౌండ్ వేవ్స్ అన్నీ వచ్చేసి వేటి కిందికి వస్తాయి? లాంగిట్యూడినల్ వేవ్స్ కిందికి రావడం జరుగుతుంది, అనుదైర్ఘ్య తరంగాల కిందికి రావడం జరుగుతుంది. అల్ట్రా సౌండ్ కానీ సౌండ్ వేవ్స్ కానీ ఇవన్నీ ఏ దాని కిందికి రావడం జరుగుతుంది అంటే లాంగిట్యూడినల్ వేవ్స్. గుర్తుపెట్టుకోండి ఫ్రెండ్స్. ఇక్కడ మీకు ఏం చెప్పాను? ఇక్కడ చూడండి, మనకు ట్రాన్స్వర్స్ వేవ్స్ గురించి మీకు ఏం చెప్పానంటే ఇక్కడ ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ చెప్పాను అనమాట. చూడండి, ఎలక్ట్రోమాగ్నెటిక్స్ వేవ్స్ అన్ని ఎలక్ట్రోమాగ్నెటిక్స్ వేవ్స్ అన్నీ వచ్చేసి దేని కిందకి వస్తాయంటే మనకు విద్యుదయస్కాంత తరంగాలు అన్ని ఫ్రెండ్స్ గుర్తుపెట్టుకోండి. మీకు కింద దాని గురించి కూడా చెప్తాను, విద్యుదయస్కాంత తరంగాల గురించి కూడా. విద్యుదయస్కాంత తరంగాలు అన్ని వేటి కిందకి వస్తాయంటే మనకు తిర్యక తరంగాల కిందకి రావడం జరుగుతుంది. ట్రాన్స్వర్స్ వేవ్స్ గురించి రావడం జరుగుతుంది అనమాట, గుర్తుపెట్టుకోండి ఆ పాయింట్ కూడా. ఓకే, ఇక్కడ చూశారు కదా, మనకు లాంగిట్యూడినల్ వేవ్ కిందకి ఏమేమి రావడం జరుగుతుంది? సౌండ్ వేవ్స్, అల్ట్రాసౌండ్ అనమాట. ఈ డెఫినేషన్ గుర్తుపెట్టుకోండి. జస్ట్ లాంగిట్యూడినల్ వేవ్ అంటే మనకు జస్ట్ వచ్చేసి అవి ప్యారలల్ డైరెక్షన్లో ఉంటాయని గుర్తుపెట్టుకోండి ఫ్రెండ్స్. జస్ట్ ప్యారలల్ అని గుర్తుపెట్టుకోండి, మీరు ఈజీగా ఆన్సర్ చేసి రావచ్చు అనమాట. ఓకే, అనుదైర్ఘ్య తరంగాలు ఏమిటి అంటారంటే చలన దిశకు సమాంతరంగా ఉంటే వాటిని వచ్చేసి అనుదైర్ఘ్య తరంగాలు అని అంటారు ఫ్రెండ్స్, గుర్తుపెట్టుకోండి. ఓకే, నెక్స్ట్ క్వశ్చన్ చూడండి. విచ్ ఆఫ్ ది ఫాలోయింగ్ ఆర్ ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్? చూడండి, ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ అంటే ఏమిటి? క్రింది వాటిలో విద్యుదయస్కాంత తరంగాలు ఏవి? ఈ నాలుగింట్లో ఏది విద్యుదయస్కాంత తరంగం అని మనకు క్వశ్చన్ అడుగుతున్నాడు. ఒకసారి ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ గురించి చూద్దాం. ఇక్కడ చూడండి, ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ అంటే ఏమంటారంటే వాటిని తెలుగులో వచ్చేసి విద్యుదయస్కాంత తరంగాలు అంటారు. చూడండి, దీస్ వేవ్స్ ఆర్ డిస్టర్బెన్స్ that does not need any object medium for propagation and can easily travel through the vacuum anamata. They are produced due to various magnetic and electric fields. The periodic changes that take place in magnetic and electric fields and therefore known as electromagnetic అనమాట. చూడండి, క్లియర్గా దాని గురించి తెలుగులో చూడండి. తరంగ ప్రసారానికి ఎటువంటి యానకం అవసరం లేదనమాట. ఈ యొక్క తరంగాలు ప్రసారం కావడానికి ఎటువంటి యానకం అంటే ఎటువంటి మీడియం అనేది అవసరం లేదనమాట. విద్యుదయస్కాంత తరంగాలు అనేది విద్యుత్ అయస్కాంత క్షేత్రాల కంపనాల వల్ల అవి శూన్యంలో కూడా ప్రయాణిస్తాయి. వేటి వల్ల అవి శూన్యంలో ప్రయాణిస్తున్నాయి? విద్యుత్ అయస్కాంత క్షేత్రాల వల్ల. గుర్తుపెట్టుకోండి, విద్యుత్ అయస్కాంత క్షేత్రాల వల్ల, అదే మ్యాగ్నెటిక్ అండ్ ఎలక్ట్రిక్ ఫీల్డ్ వల్ల అవి వచ్చేసి శూన్యంలో కూడా ప్రయాణించగలుగుతున్నాయి. దానికి బెస్ట్ ఎగ్జాంపుల్ ఏంటంటే మనకు
బెస్ట్ ఎగ్జాంపుల్ వచ్చేసి మనకు ఇక్కడ చూడండి విజిబుల్ లైట్ కానీ లైట్ వేవ్స్ కానీ ఇవన్నీ ఎగ్జాంపుల్ అనమాట. గుర్తుపెట్టుకొని మనకు ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ వచ్చేసి మనకు శూన్యంలో కూడా ప్రయాణిస్తాయి అనమాట. మనకు అదేం వచ్చేసి మనకు లైట్ వేవ్స్ అనమాట. కాంతి తరంగాలు మనకు శూన్యంలో కూడా ప్రయాణిస్తాయి. మనకు ధ్వని తరంగాలు వచ్చేసి శూన్యంలో ప్రయాణించవు. మీకు రీజన్ ఇక్కడే చెప్తున్నా చూడండి. మనకు ధ్వని తరంగాలు అనమాట. ధ్వని తరంగాలు ఏంది? అవి వచ్చేసి మెకానికల్ వేవ్స్ అనమాట. ధ్వని తరంగాలు వచ్చేసి మెకానిక్ వేవ్ అంటే యాంత్రిక తరంగాలు వచ్చేసి వాటికి ఎటువంటి యాంత్రిక తరంగాలకు వచ్చేసి వాటికి యానకం ఉంటుంది అన్నమాట. మనకు వచ్చేసి ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ వచ్చేసి యానకం ఉండదన్నమాట. చూడండి యానకం ఒక ధ్వని తరంగాలు ఒక చోటు నుంచి ఇంకో చోటుకి ప్రయాణించాలంటే యానకం కావాలి. కాబట్టి మనకు శూన్యంలో ఎటువంటి యానకం ఉండదు. కాబట్టి మనకు ధ్వని తరంగాలు శూన్యంలో ప్రయాణించలేవు అనమాట. బట్ వచ్చేసి మనకు కాంతి తరంగాలకు ఎటువంటి యానకం అవసరం లేదు. కాబట్టి అవి శూన్యంలో కూడా వేగంగా ప్రయాణించగలవు అనమాట. గుర్తుపెట్టుకోండి ఫ్రెండ్స్ మనకు. ఓకే, ఇక్కడ చూడండి మనకు విద్యుదయస్కాంత తరంగాల గురించి ఎగ్జాంపుల్స్ అనేది చాలా ఇంపార్టెంట్ అనమాట. గుర్తుపెట్టుకోండి. విద్యుదయస్కాంత తరంగాల్లో ఏమేమి వస్తాయంటే రేడియో వేవ్స్, మైక్రోవేవ్స్, ఇన్ఫ్రారెడ్ రేసు, గామా రేసు, ఎక్స్ రేసు, అల్ట్రా వైలెట్, విజిబుల్ లైట్ ఇవన్నీ వచ్చేసి దేనికి ఎగ్జాంపుల్ అంటే ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ అనమాట. చూడండి ఇక్కడ రేడియో వేవ్స్ని ఎవరు కనుక్కున్నారంటే మార్కోని కనుక్కోవడం జరిగింది. మైక్రోవేవ్స్ని వచ్చేసి హెర్ట్జ్, ఇన్ఫ్రారెడ్ని వచ్చేసి హెర్షెలు, గామా రేస్ని వచ్చేసి హెన్రీ బెకరెలు, ఎక్స్ రేస్ వచ్చేసి రాంట్జెను, అల్ట్రా వైలెట్ అంటే యూవీ రేస్ని వచ్చేసి రిటరు, విజిబుల్ లైట్ అంటే దృశ్యకాంతి లేకుంటే దృగోచర కాంతిని ఎవరు కనుక్కున్నారంటే సర్ ఐజాక్ న్యూటన్ అనమాట. విజిబుల్ లైట్ని ఎవరు కనుక్కున్నారంటే ఐజాక్ న్యూటన్. ఇక్కడ చూడండి ఒక నోట్ అయితే నేను ఇవ్వడం జరిగింది. ఆల్ ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ అనేది ఈజ్ ట్రాన్స్వర్స్ వేవ్స్ అనమాట. అంటే అన్ని విద్యుదయస్కాంత తరంగాలు వేడి కిందకి వస్తాయంటే తిర్యక తరంగాల కిందికి రావడం జరుగుతుంది అనమాట. గుర్తుపెట్టుకోండి ఫ్రెండ్స్ ఈ పాయింట్స్. ఓకే, ఇక్కడ క్వశ్చన్ ఏమడిగారు? విచ్ ఆఫ్ ది ఫాలోయింగ్ ఆర్ ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ అనమాట. క్రింది వాటిలో విద్యుదయస్కాంత తరంగాలు ఏవి అంటే మనకు ఎక్స్ రేస్ అనమాట. ఎక్స్ రేస్ ఎవరు కనుక్కున్న రాంట్జెన్ కనుక్కోవడం జరిగింది అనమాట. గుర్తుపెట్టుకోండి. ఈ విధంగా మనకు క్వశ్చన్ ఫ్రేమింగ్ ఉంటుంది. అందుకే మీకు అక్కడ ఉన్నటువంటి ఎగ్జాంపుల్స్ అన్ని నేర్చుకోండి అనమాట. ఓకే, నెక్స్ట్ క్వశ్చన్ చూద్దాం. నెక్స్ట్ క్వశ్చన్ చూడండి ఏమడిగారు అన్నది. విచ్ ఆఫ్ ది ఫాలోయింగ్ ఈజ్ నాట్ ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ అనమాట. చూడండి ఇక్కడ రేడియో వేవ్స్ అనేది, ఇన్ఫ్రారెడ్ అనేది, మైక్రోవేవ్ అనేది ఈ మూడు వచ్చేసి విద్యుదయస్కాంత తరంగాలు. ఇక్కడ అల్ట్రాసౌండ్ ఇచ్చాడు అనమాట. అల్ట్రాసౌండ్ దేని యొక్క ఎగ్జాంపుల్ మీకు ఏం చెప్పాను? లాంగిట్యూడినల్ వేవ్స్. చూడండి అనుదైర్ఘ్య తరంగాల యొక్క ఎగ్జాంపుల్ మీకు చెప్పాను అనమాట. అల్ట్రాసౌండ్ అనేది మనకు ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ అనేది దేనికి ఎగ్జాంపుల్ చెప్పాను? ట్రాన్స్వర్స్ వేవ్స్కి ఎగ్జాంపుల్ చెప్పాను అనమాట. గుర్తుపెట్టుకోండి. ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ అన్ని దేని కిందకి రావడం జరుగుతుంది అంటే ట్రాన్స్వర్స్ వేవ్స్ గురించి రావడం జరుగుతుంది. సౌండ్ వేవ్స్ అన్ని దేని కిందకి రావడం జరుగుతుంది అంటే మనకు లాంగిట్యూడినల్ వేవ్స్ గురించి రావడం జరుగుతుంది. ఆ పాయింట్ గుర్తుపెట్టుకోండి ఫ్రెండ్స్. ఓకే, నెక్స్ట్ క్వశ్చన్ చూద్దాం. చూడండి విచ్ ఆఫ్ ది ఫాలోయింగ్ ఈజ్ నాట్ క్యారెక్టరిస్టిక్స్ ఆఫ్ వేవ్స్ అనమాట. చూడండి క్రింది వాటిలో తరంగాల లక్షణం కానిది ఏంటి? గుర్తుపెట్టుకోండి. మనకు తరంగాల లక్షణాలు అన్నీ గుర్తుపెట్టుకోండి ఫ్రెండ్స్. వెరీ ఇంపార్టెంట్ అనమాట. మనకు వేవ్స్ యొక్క క్యారెక్టరిస్టిక్స్ గురించి కూడా అడుగుతూ ఉంటారు. ఒకసారి గుర్తుపెట్టుకోండి. మనకు వేవ్స్ యొక్క క్యారెక్టరిస్టిక్స్ చెప్తాను నేను క్లియర్గా మీకు. మనకు వచ్చేసి యాంప్లిట్యూడ్ అనమాట. ఫస్ట్ వన్ వచ్చేసి యాంప్లిట్యూడ్ అంటే మనకు కంపన పరిమితి. మీకు మీ బుక్స్లో ఉంటాయి చూడండి కంపన పరిమితి. రెండోది వచ్చేసి మనకు టైం పీరియడ్ అనమాట. టైం పీరియడ్ ఆవర్తన కాలం. అదేవిధంగా మూడోది వచ్చేసి ఫ్రీక్వెన్సీ. నాలుగోది వచ్చేసి ఫ్రీక్వెన్సీ అనమాట, పౌనపున్యం. నాలుగోది వచ్చేసి మనకు వేవ్ స్పీడ్. అదేవిధంగా ఐదోది వచ్చేసి మనకు వేవ్ లెంత్ అనమాట. వేవ్ లెంత్. ఇవన్నీ వచ్చేసి మనకు దేని యొక్క క్యారెక్టరిస్టిక్స్ అంటే మనకు తరంగాల యొక్క క్యారెక్టరిస్టిక్స్ అనమాట. గుర్తుపెట్టుకోండి క్లియర్గా మళ్ళీ చెప్తున్నాను. ఫస్ట్ వన్ వచ్చేసి మనకు యాంప్లిట్యూడ్, సెకండ్ వన్ వచ్చేసి మనకు టైం పీరియడ్, థర్డ్ వన్ వచ్చేసి ఫ్రీక్వెన్సీ, నాలుగోది వచ్చేసి వేవ్ లెంత్, ఐదోది వచ్చేసి మనకు వేవ్ స్పీడ్ అనమాట. గుర్తుపెట్టుకోండి క్లియర్గా. మనకు ఫస్ట్ వన్ వచ్చేసి ఏం చెప్పాను? యాంప్లిట్యూడ్ అంటే కంపన పరిమితి. మనకు సెకండ్ వన్ వచ్చేసి మనకు టైం పీరియడ్ అంటే ఆవర్తన కాలం. మూడోది వచ్చేసి ఫ్రీక్వెన్సీ అంటే పౌనపున్యం. నాలుగోది వచ్చేసి వేవ్ లెంత్ అంటే తరంగ దైర్ఘ్యం. ఐదోది వచ్చేసి వేవ్ స్పీడ్ అనమాట. వేవ్ స్పీడ్ అంటే మనకు తరంగ వేగం అనమాట. గుర్తుపెట్టుకోండి. ఇవన్నీ వచ్చేసి దేని యొక్క క్యారెక్టరిస్టిక్స్ అంటే మనకు తరంగాల యొక్క క్యారెక్టరిస్టిక్స్ అనమాట. మనకి ఇక్కడ ఇచ్చినటువంటి మీడియం అనేది మనకు తరంగాల యొక్క క్యారెక్టరిస్టిక్స్ కాదు, అదే ఆన్సర్ అవుతుంది. ఓకే, నెక్స్ట్ క్వశ్చన్ చూద్దాం. చూడండి, ఇఫ్ ది ఫ్రీక్వెన్సీ ఆఫ్ వేవ్ ఇంక్రీజెస్ వాట్ విల్ బీ ది ఎఫెక్ట్ ఆన్ ఇట్స్ వేవ్ లెంత్ అనమాట.
చూడండి ఒక తరంగం యొక్క పౌనపున్యం పెరిగినట్లయితే దాని తరంగ దైర్ఘ్యంపై ఎటువంటి ప్రభావం ఉంటుందని మనకైతే ఇక్కడ క్వశ్చన్ అడగడం జరిగింది. చూడండి, ఇట్ ఇంక్రీజెస్, ఇట్ సేస్ ది సేమ్, ఇట్ డిక్రీజెస్, దేర్ ఈజ్ నో కనెక్షన్ బిట్వీన్ ది టూ. చూడండి, ఇక్కడ ఈ క్వశ్చన్కి ఆన్సర్ మనం క్లియర్గా చూద్దాం. ఓకే, ఇక్కడ చూడండి, కింద నేను ఇవ్వడం జరిగింది. ఫ్రీక్వెన్సీ ఈజ్ ది నెంబర్ ఆఫ్ అక్యురెన్సీస్ కానీ ఆర్ వైబ్రేషన్స్ ఆఫ్ ఏ రిపీటింగ్ ఈవెంట్ ఫర్ యూనిట్ ఆఫ్ టైం అనమాట. పౌనపున్యం అనేది ప్రతి యూనిట్ కాలానికి రిపీటింగ్ ఈవెంట్ల యొక్క డోలనాలు లేదా కంపనాల సంఖ్య అనమాట. చూడండి, ఫ్రీక్వెన్సీ అంటే ఏంది? వైబ్రేషన్స్ ఆఫ్ టైం అనమాట. దాని యొక్క చూసినట్లయితే ఫ్రీక్వెన్సీ ఈజ్ కాల్డ్ 1/t అనమాట. అంటే మనకు ఫ్రీక్వెన్సీస్ వచ్చేసి మనకు 1/t, అంటే ఇక్కడ t అంటే మనకు టైం పీరియడ్ అనమాట. దీని యొక్క ప్రమాణాలు అంటే 1/సెకండ్ అనమాట. ఫ్రీక్వెన్సీ యొక్క ప్రమాణాలు 1/సెకండ్. ఓకే, గుర్తుపెట్టుకోండి. ఇక్కడ వేవ్ స్పీడ్ చూడండి, ఈ యొక్క వేవ్ స్పీడ్ అనేది, ఈ యొక్క ఫార్ములా అనేది వెరీ వెరీ ఇంపార్టెంట్ అనమాట. ఇది వచ్చేసి వేవ్ స్పీడ్ అంటే తరంగ వేగము, ఫ్రీక్వెన్సీ అంటే పౌనపున్యము, వేవ్ లెంత్ అంటే తరంగ దైర్ఘ్యం అనమాట. ఇక్కడ చూడండి, వీటి గురించి క్లియర్ అని ఎక్స్ప్లెయిన్ చేస్తాను. ఇప్పుడు మనకు ఈ యొక్క ఫార్ములా నుండి మనకు ఫ్రీక్వెన్సీ ఫార్ములా ఏమొస్తుంది? ఫ్రీక్వెన్సీ ఇక్కడ చూడండి, ఫ్రీక్వెన్సీ స్మాల్ ఎన్తో సూచిస్తారు, మనకు వేవ్ లెంత్ వచ్చేసి ల్యాండాతో సూచిస్తారు, వేవ్ స్పీడ్ వచ్చేసి వీతో సూచిస్తారు. ఫ్రెండ్స్ గుర్తుపెట్టుకోండి. మనకి ఇక్కడ ఫ్రీక్వెన్సీ వచ్చేసి ఫ్రీక్వెన్సీ ఫార్ములా చూసినట్లయితే n/v/λ అనమాట. చూడండి, n/v/λ అనమాట. ఇప్పుడు ఏమంటున్నాడు? ఫ్రీక్వెన్సీ అనేది ఇంక్రీజ్ చేస్తున్నట్లయితే మనకు లాంబ్డా అనేది తరంగ దైర్ఘ్యం అనేది ఏమవుతుంది, ఎటువంటి ప్రభావం చూపుతుంది అంటున్నాడు. చూడండి, మనకు క్లియర్గా మీకు ఎక్స్ప్లెయిన్ చేస్తాను. చూడండి, ఎక్స్ ప్రపోర్షనల్ వై అనమాట. ఎక్స్ ప్రపోర్షనల్ వై అన్నప్పుడు ఏమవుతుంది? ఇక్కడ ఎక్స్ ఇంక్రీజ్ అవుతుంది, వై కూడా ఇంక్రీజ్ అవుతుంది. ఎక్స్ డిక్రీజ్ అయితే వై కూడా డిక్రీజ్ అవుతుంది అనమాట. ఇన్ కేస్ ఎక్స్ ఇన్వర్స్లీ ప్రపోర్షనల్ అనుకోండి, ఎక్స్ ఇన్వర్స్లీ ప్రపోర్షనల్ వై అనుకోండి, వై ఇంక్రీజ్ అయితే ఎక్స్ ఇంక్రీజ్ అయితే వై డిక్రీజ్ అవుతుంది అనమాట. ఎక్స్ డిక్రీజ్ అయితే వై ఇంక్రీజ్ అవుతుంది అనమాట. ఇక్కడ ఇక్కడ ఇన్వర్స్లీ ప్రపోర్షనల్ ఇక్కడ ఇవ్వడం జరిగింది అనమాట. ఇక్కడ ఎన్ అంటే ఏంది? ఫ్రీక్వెన్సీ. ఎన్ అనేది ఫ్రీక్వెన్సీ అనమాట. ఇక్కడ ఏ విధంగా ఉంది? v/λ ఉంది అనమాట. అంటే ఫ్రీక్వెన్సీ అనేది మనకు తరంగ దైర్ఘ్యానికి ఏ విధంగా ఉంది? ఇన్వర్స్లీ ప్రపోర్షనల్ ఉంది అనమాట. ఇన్వర్స్లీ ప్రపోర్షనల్ ఉండడం వల్ల మనకు పౌనపున్యం అనేది ఇంక్రీజ్ అయినట్లయితే మనకు ఇక్కడ తరంగ దైర్ఘ్యం అనేది తగ్గుతుంది అనమాట. గుర్తుపెట్టుకోండి, పౌనపున్యం అనేది ఇంక్రీజ్ అయినట్లయితే మనకు వచ్చేసి ఇక్కడ తరంగ దైర్ఘ్యం అనేది తగ్గుతుంది అనమాట. గుర్తుపెట్టుకోండి. ఇక్కడ ఇచ్చినటువంటి క్వశ్చన్ కూడా అదే అడగడం జరిగింది. చూడండి, ఇక్కడ ఒక తరంగం యొక్క పౌనపున్యం పెరిగినట్లయితే దాని యొక్క తరంగంపై ఎటువంటి ప్రభావం ఉంటుందంటే మనకు ఇట్ డిక్రీజెస్ అనమాట. మనకు ఫార్ములా బట్టి ఈజీగా చెప్పేయచ్చు. మీకు చెప్పాను కదా, ఎక్స్ ఇన్వర్స్లీ ప్రపోర్షనల్ 1/a అయినట్లు మనకి ఎక్స్ అనేది డిక్రీజ్ అయితే వై అనేది ఇంక్రీజ్ అవుతుంది. ఎక్స్ అనేది మనకు ఇంక్రీజ్ అయినట్లయితే వై అనేది డిక్రీజ్ అవుతుంది. మీకు క్లియర్గా చెప్పాను అనమాట. ఇట్ డిక్రీజెస్ అనమాట. ఇన్ కేస్ ఒక తరంగం యొక్క పౌనపున్యం డిక్రీజ్ అయినట్లయితే మనకు తరంగ దైర్ఘ్యంపై ఎలాంటి ప్రభావం ఉంటుందంటే మనకు ఇంక్రీజ్ అవుతుంది అనమాట. ఓకే, ఇక్కడ పెరిగితే ఇక్కడ తగ్గుతుంది, ఇక్కడ తగ్గితే ఇక్కడ పెరుగుతుంది అనమాట. గుర్తుపెట్టుకోండి క్లియర్గా. జస్ట్ ఫార్ములా గుర్తుండి మనకు ప్రపోర్షనల్ అదేవిధంగా ఇన్వర్స్లీ ప్రపోర్షనల్ గురించి మీకు క్లియర్గా ఐడియా ఉన్నట్లయితే ఈజీగా ఆన్సర్ చేయొచ్చు అనమాట. ఓకే, నెక్స్ట్ క్వశ్చన్ చూద్దాం. చూడండి, ఇఫ్ ది ఫ్రీక్వెన్సీ ఆఫ్ ఏ సౌండ్ వేవ్ ఈజ్ 50 Hz, ఫైండ్ ఇట్స్ టైం పీరియడ్ అనమాట. ఇక్కడ చూడండి, టైం పీరియడ్. చూడండి, మనకు టైం పీరియడ్ అంటే ఏంది? మనకు డెఫినేషన్ వచ్చేసి ది టైం టేకెన్ ఫర్ ది వన్ కంప్లీట్ oscillation to occur in is called వచ్చేసి టైం పీరియడ్ అనమాట. చూడండి, మనకు ఒక టైం పీరియడ్ అంటే యానకం అనేది ఒక కణం పూర్తి కంపనం లేకుంటే పూర్తి డోలనం చేరడానికి పట్టే కాలం వచ్చేసి మనం టైం పీరియడ్ అని అంటారు. డెఫినేషన్ గుర్తుపెట్టుకోండి. లేకుంటే జస్ట్ వచ్చేసి మనకు టైం పీరియడ్ ఫార్ములా గుర్తుపెట్టుకోండి. టైం పీరియడ్ ఈజ్ ఈక్వల్ టు మనకు క్యాపిటల్ టీతో చూపిస్తారు 1/ఫ్రీక్వెన్సీ అనమాట. గుర్తుపెట్టుకోండి, 1/ఫ్రీక్వెన్సీ అనమాట. టైం పీరియడ్ను క్యాపిటల్ టీతో చూపిస్తారు. టీ ఈజ్ ఈక్వల్ టు 1/ఫ్రీక్వెన్సీ అనమాట. ఫ్రీక్వెన్సీ అంటే ఏంది? పౌనపున్యం. ఓకే, ఇక ఫ్రీక్వెన్సీని స్మాల్ ఎన్ ఆర్ స్మాల్ ఎఫ్తో చూపించడం జరుగుతుంది ఫ్రెండ్స్. గుర్తుపెట్టుకోండి. అంటే ఇక్కడ టైం ఈజ్ ఈక్వల్ టు ఏమవుతుంది? 1/n అనమాట. ఓకే, స్మాల్ ఎన్ కానీ స్మాల్ ఎఫ్తో కానీ సూచించడం జరుగుతుంది అన్నమాట. ఇక్కడ ఫ్రీక్వెన్సీ ఎంత ఇచ్చాడు? 50 Hz ఇచ్చాడు అనమాట. కాబట్టి ఇక్కడ మనకు సబ్మిట్ చేయండి. 1/50 వేస్తే ఎంత వస్తుంది?
మనకు 0.02 అయితే మనకు ఆన్సర్ రావడం జరుగుతుంది అనమాట. ఓకే, ఈ విధంగా మనకు టైం పీరియడ్ అడిగినప్పుడు టైం పీరియడ్ మనకు ఆన్సర్ చేయొచ్చు అనమాట. ఫ్రీక్వెన్సీ అడిగితే ఫ్రీక్వెన్సీ ఆన్సర్ చేయొచ్చు అనమాట. దీనికి ఆన్సర్ ఏంటంటే 0.02 సెకండ్స్ అనమాట. ఓకే, నెక్స్ట్ క్వశ్చన్ చూద్దాం. ఇక్కడ చూడండి, ఈ క్వశ్చన్లో చూడండి, వాట్ ఈస్ ది ఫ్రీక్వెన్సీ ఆఫ్ ది వేవ్ ఆఫ్ ది టైమ్ ఇంటర్వెల్ ఆఫ్ ది వైబ్రేటింగ్ ఆబ్జెక్ట్ 0.04 సెకండ్ అనమాట. ఒక కంపించే వస్తువు యొక్క కాల వ్యవధి 0.04 సెకండ్ యొక్క తరంగం యొక్క పౌనపున్యం అంతా. మనకు పౌనపున్యం అంటే ఏంది? మనకు ఫ్రీక్వెన్సీ ఈజ్ ది నెంబర్ ఆఫ్ వైబ్రేషన్స్ ఫర్ యూనిట్ ఆఫ్ టైం అనమాట. నెంబర్ ఆఫ్ వైబ్రేషన్స్ అనేది ఒక యూనిట్ ఆఫ్ టైంలో జరిగినట్లయితే దాన్ని ఏమంటారంటే మనకు పౌనపున్యం అంటారు ఫ్రెండ్స్. గుర్తుపెట్టుకోండి, నెంబర్ ఆఫ్ వైబ్రేషన్స్ బై టైం అనమాట. మనకు ఫ్రీక్వెన్సీ యొక్క ఫార్ములా వచ్చేసి F = 1 టైం పీరియడ్ అనమాట. గుర్తుపెట్టుకోండి, 1 టైం పీరియడ్ అనమాట. ఓకే, 1 టైం పీరియడ్, లేకుంటే నెంబర్ ఆఫ్ వైబ్రేషన్స్ బై టైం అనమాట. ఓకే, ఇక్కడ మనకు ఇక్కడ టైం పీరియడ్ ఎంత ఇచ్చాడు? 0.04 సెకండ్స్ ఇచ్చాడు అనమాట. 0.04 సెకండ్స్లో వాట్ ఈస్ ది ఫ్రీక్వెన్సీ అంటున్నాడు. చూడండి, ఫార్ములాలో సబ్మిట్ చేయండి. మనకి ఇక్కడ ఫ్రీక్వెన్సీ = 1/0.04 అనమాట. ఇక్కడ 0.04ను మనం పైన కింద నేను ఏం చేస్తున్నాను అంటే ఇంటూ 100తో నేను మల్టిప్లై చేస్తున్నాను అనమాట. ఇంటూ 100 అప్పుడు ఏమవుతుంది? 100/4 అవుతుంది అనమాట. 4 1 425 అనమాట. ఫ్రీక్వెన్సీ ఎంత అవుతుందంటే 25 హెర్ట్జ్ అవుతుంది అనమాట. ఇక్కడ చూడండి, మనకు ఫ్రీక్వెన్సీ వచ్చేసి హెర్ట్జ్లలో కొలుస్తారు, వేవ్ లెంత్ వచ్చేసి మనకు మీటర్లో కొలుస్తారు. గుర్తుపెట్టుకుంటే వేవ్ లెంత్ వచ్చేసి మీటర్లలో కొలుస్తారు, మనకు వేవ్ స్పీడ్ని వచ్చేసి మీటర్/సెకండ్లో కొలుస్తారు. గుర్తుపెట్టుకోండి ఫ్రెండ్స్. ఓకే, నెక్స్ట్ క్వశ్చన్ చూద్దాం. చూడండి, విచ్ ఆఫ్ ది ఫాలోయింగ్ ఈజ్ నాట్ ఏ ట్రాన్స్వర్స్ వేవ్స్ అనమాట. మీకు అందుకే చెప్పాను ఎగ్జాంపుల్స్ అనేది గుర్తుపెట్టుకోవాలని. ఇక్కడ చూడండి, క్రింది వాటిలో ఏది తిరిగి తరంగం కాదని అడుగుతున్నాడు. లైట్ వేవా, రేడియో వేవా, ఎలక్ట్రోమాగ్నెటిక్ వేవా, సౌండ్ వేవా అనమాట. చూడండి, ఇక్కడ మీకు ఏం చెప్పాను? సౌండ్ వేవ్ అనమాట. సౌండ్ వేవ్ అనేది దేని కిందకి రావడం జరుగుతుంది? లాంగిట్యూడినల్ వేవ్ అనమాట. ఇది లాంగిట్యూడినల్ వేవ్స్ కిందకి రావడం జరుగుతుంది, అంటే అనుదైర్ఘ్య తరంగాల కిందకి రావడం జరుగుతుంది అనమాట సౌండ్ వేవ్. గుర్తుపెట్టుకోండి ఫ్రెండ్స్. ఓకే, నెక్స్ట్ క్వశ్చన్ చూద్దాం. చూడండి, ది వెలాసిటీ ఆఫ్ వేవ్ ఈజ్ ఫ్రీక్వెన్సీ ఎఫ్ అండ్ వేవ్ లెంత్ లాంబ్డా అనమాట. చూడండి, తరంగ దైర్ఘ్యం యొక్క వేగం ఎఫ్, అదేవిధంగా తరంగ దైర్ఘ్యం లాంబ్డా అడుగుతున్నాడు. దాని యొక్క రిలేషన్ అడుగుతున్నాడు అనమాట. చూడండి, వెలాసిటీ ఫార్ములా ఏం చెప్పాను? V = ఫ్రీక్వెన్సీ ఇంటూ వేవ్ లెంత్ అని మీకు క్లియర్గా చెప్పాను అనమాట. ఫ్రీక్వెన్సీ వచ్చేసి స్మాల్ ఎఫ్తో చూపిస్తారు, ఇంటూ మనకు వేవ్ లెంత్ వచ్చేసి లాంబ్డాతో చూపిస్తారు ఫ్రెండ్స్. ఇక్కడ లాంబ్డా మనకు రావడం లేదు, అందుకే మీకు క్యాపిటల్ ఎల్ అని అక్కడ పెట్టడం జరిగింది. ఇక్కడ క్యాపిటల్ ఎల్ దగ్గర లాంబ్డా ఉంటుంది ఫ్రెండ్స్. మనకు కీప్యాడ్లో రావడం లేదు, అందుకే ఇక్కడ క్యాపిటల్ ఎల్ పెట్టడం జరిగింది. ఓకే, ఇక్కడ F × లాంబ్డా అనేది మనకు తరంగం యొక్క వేగంకి ఫార్ములా అవుతుంది అనమాట. గుర్తుపెట్టుకోండి, ఈ ఫార్ములా మీద నెంబర్ ఆఫ్ క్వశ్చన్స్ అయితే RRB గ్రూప్లో అడగడం జరిగింది. గుర్తుపెట్టుకోండి, వేవ్ స్పీడ్ V = మనకు ఫ్రీక్వెన్సీ ఇంటూ మనకు తరంగ దైర్ఘ్యం అనమాట. చూడండి, మనకు వేవ్ స్పీడ్ అడిగాను అనుకోండి, ఫ్రీక్వెన్సీ ఇంటూ మనకు తరంగ దైర్ఘ్యం వేయండి. ఫ్రీక్వెన్సీ అడిగాడు అనుకోండి, మనకు వేవ్ స్పీడ్ బై తరంగ దైర్ఘ్యం అనమాట. తరంగ దైర్ఘ్యం అడిగాడు అనుకోండి, మనకు వేవ్ స్పీడ్ బై ఫ్రీక్వెన్సీ అవుతుంది అనమాట. వాడు ఏ విధంగా అడిగినా మనకు ఆ జస్ట్ ఫార్ములాని బట్టి మనం ఆన్సర్ చేయొచ్చు అనమాట. ఓకే, నెక్స్ట్ క్వశ్చన్ చూద్దాం. 11వ క్వశ్చన్ చూడండి, ఏం అడిగారు అనేది. వాట్ ఈస్ ది వేవ్ లెంత్ ఆఫ్ ఏ సౌండ్ వేవ్ ఇన్ ఏ మీడియం విత్ ఏ ఫ్రీక్వెన్సీ ఆఫ్ 840 హెర్ట్జ్ అండ్ ఏ స్పీడ్ ఆఫ్ 380 మీటర్/సెకండ్ అనమాట. 840 హెర్ట్జ్ పౌనపున్యం మరియు 380 మీటర్/సెకండ్ వేగం కలిగిన యానకంలో ధ్వని తరంగం యొక్క తరంగ దైర్ఘ్యం ఎంత అని అడగడం జరిగింది ఫ్రెండ్స్. ఇక్కడ చూడండి, మనకు తరంగ దైర్ఘ్యం యొక్క ఫార్ములా ఏం చెప్పాను? మనకు V = స్మాల్ n ఇంటూ లాంబ్డా బట్టి మనం తరంగ దైర్ఘ్యం ఫార్ములా ఏమవుతుంది? లాంబ్డా = V/స్మాల్ n అవుతుంది అనమాట. స్మాల్ n కానీ ఆర్ స్మాల్ f కానీ రాయొచ్చు అనమాట. ఇక్కడ సబ్మిట్ చేయండి. మనకు వేవ్ స్పీడ్ ఎంత ఇచ్చాడు? 380 ఇచ్చాడు అనమాట. మనకు ఫ్రీక్వెన్సీ ఎంత ఇచ్చాడు? 840 ఇచ్చాడు. ఈ రెండింటిని మనం సాల్వ్ చేసి ఎంత వస్తుంది? 0.45 మీటర్స్ అయితే రావడం జరుగుతుంది. గుర్తుపెట్టుకోండి, ఇక్కడ వేవ్ లెంత్ని వచ్చేసి మనం దేనిలో కొలుస్తారంటే మీటర్లో కొలుస్తారు. మనకు ఫ్రీక్వెన్సీని వచ్చేసి హెర్ట్జ్లలో కొలుస్తారు. అదేవిధంగా మనకు వేవ్ స్పీడ్ని వచ్చేసి మనకు మీటర్/సెకండ్లో కొలుస్తారు ఫ్రెండ్స్. గుర్తుపెట్టుకోండి, ప్రమాణాలు కూడా ఎక్స్ప్లెయిన్ చేపిస్తున్నాం. ఓకే, ఇది వచ్చేసి మనకు తరంగాల గురించి మనకు పార్ట్ 1 అనమాట.
పార్ట్ 2లో కూడా కొన్ని క్వశ్చన్స్ చూద్దాం. పార్ట్ 1 పార్ట్ 2 మీరు క్లియర్గా నేర్చుకున్నట్లయితే మనకు వచ్చేసి ఈ యొక్క తరంగాల చాప్టర్ అనేది కంప్లీట్ అయిపోతుంది ఫ్రెండ్స్. మ్యాక్సిమం నేను చెప్పినటువంటి టైప్ ఆఫ్ క్వశ్చన్సే మనకు గ్రూప్ డీలో కనిపిస్తాయి ఫ్రెండ్స్, ఎందుకంటే మనకు ఓవరాల్గా టాపిక్ అంతా మనం కవరేజ్ చేయడం జరుగుతుంది. ఓకే, థ్యాంక్ యూ ఫర్ ఎవరీవన్.